హలో పోకెమాన్ ఫ్యాన్స్, ఎలా ఉన్నారు? నేను యాష్ కిచెన్ తెలుగుని. సో ఫ్రెండ్స్, ఇది నా ఫస్ట్ పోకెమాన్ టాపిక్ వీడియో. సో ఈ వీడియోలో మనం ఒక పోకెమాన్ టాపిక్ గురించి తెలుసుకోబోతున్నాం. సో ఆ టాపిక్ ఇంతవరకు ఎవరి మైండ్లో రాలేదు, ఇంకా దాన్ని సాల్వ్ చేయడానికి కూడా ఎవ్వరూ ట్రై కూడా చేయలేదు. అసలు దాని ఆలోచన ఎవ్వరికీ రాలేదు. సో అది వచ్చేసి హూ ఇస్ ది డెవిల్ పోకెమాన్ ఆఫ్ పోకెమాన్ వరల్డ్. సో ఫ్రెండ్స్, పోకెమాన్ వరల్డ్ కి గాడ్ పోకెమాన్ ఒకటి ఉంది, అది ఆర్కియస్. కానీ డెవిల్ పోకెమాన్ అనేది ఖచ్చితంగా ఉండాలి కదా. అంటే మన ప్రపంచానికి ఎన్నో రకాల దేవుళ్ళు ఉన్నారు. ఎగ్జాంపుల్స్ శివుడు, బ్రహ్మ, విష్ణు, ఇలా చాలా మంది ఉన్నారు. రాక్షసులు కూడా చాలా మంది ఉన్నారు కదా. అలానే పోకెమాన్ వరల్డ్లో కూడా రాక్షసుడు, ముఖ్యమైన రాక్షసుడు ఒకడు ఉంటాడు కదా. సో అతను ఎవరో నేను ఈ వీడియోలో మీకు చెప్తాను. సో ఫ్రెండ్స్, లెట్స్ బిగిన్ అవర్ వీడియో ఆఫ్ a small Poke intro. సో ఫ్రెండ్స్, ముందుగా మనం డెవిల్ పోకెమాన్ అనేది ఏ పోకెమాన్ అవ్వగలదు అనే దాని గురించి మాట్లాడుకున్నాం. మనలో చాలా ఎగ్జాంపుల్స్ ఉన్నాయి. ఎలా అంటే చాలా పోకెమాన్స్ ఉన్నాయి, చాలా డెవిల్ పోకెమాన్స్ లైక్ డార్క్ రైవ్ ఉంది, ఇంకా అలా డిఫరెంట్ టైప్స్ ఆఫ్ పోకెమాన్స్ ఉన్నాయి. జోరోఆర్క్, ఇలా చాలా టైప్స్ ఉన్నాయి. కానీ ఇందులో అసలు డెవిల్ ఏది? సో అది నేను మీకు చెప్తాను. సో ఇప్పుడు నేను చెప్పబోతున్నాను. ఇంకా ఆ డెవిల్ పోకెమాన్ ని తయారు చేసింది ఎవరో కాదు, అది ఆర్కియస్. అంటే గాడే డెవిల్ ని సృష్టించింది. అది మన లోకంలో కూడా దొరికిందే. అంటే మన దగ్గర మెయిన్ గాడ్ ఎవరు? శివ, బ్రహ్మ, విష్ణు. వీళ్ళు ముగ్గురే కలిసి ఓవరాల్ యూనివర్స్ ని తయారు చేశారు. అందులో విలన్స్, హీరోస్ అందరినీ తయారు చేసింది వీళ్ళే. సో ఆర్కియసే డెవిల్ ని తయారు చేసింది. సో ఆ పోకెమాన్ వచ్చేసి గిరటినా పోకెమాన్ ఖచ్చితంగా ఒక డెవిల్. ఎందుకంటే దాన్ని పుట్టించింది ఆర్కియస్. కానీ అది ఆర్కియస్ కి 1000% ఆపోజిట్ గా ఉంటుంది. అది ఎప్పుడు ఆర్కియస్ ని అంతం చేసి లోకాన్ని పాలిద్దాం అని అనుకుంటుంది. ఇలా జరుగుతూ ఉన్న సమయంలో చిన్న నార్మల్ ఫామ్ లో ఉన్న హూపాని గిరటినా తన డెవిల్ పవర్స్ అన్నిటిని కలిపి అన్బాల్డ్ హూపాని చెడ్డగా మార్చి చాలా ప్రయత్నాలు చేస్తుంది ఆర్కియస్ ని ఓడించడానికి, పూర్తి పోకెమాన్ ప్రపంచాన్ని తన స్వాధీనంలో పెట్టుకోవడానికి. కానీ అప్పుడే ఒక ట్రైనర్, కానీ అతను ముసలాయనే, అతను ఆర్కియస్ యొక్క హెల్ప్ తీసుకొని ఒక బాటిల్ని తయారు చేసి హూపాని అందులో బంధింగ్ చేసేస్తాడు. కానీ యాష్ కొన్ని సంవత్సరాల తర్వాత ఆ హూపాని మళ్ళీ తిరిగి తన నార్మల్ ఫామ్ లోకి మార్చేస్తాడు. తనకు గిరిటిని యొక్క చెడ్డ పవర్ లేకుండా మంచిగా మార్చేస్తాడు. సో ఇదంతా మనకు పోకెమాన్ మూవీ 18 హూపా అండ్ ది క్లాసెస్ ఆఫ్ ఏజెస్ అనే మూవీలో మనకు ఈ స్టోరీ అంతా చూపిస్తారు. సో ఫ్రెండ్స్, గిరటినా తనకు తాను ఒక సొంత వరల్డ్లో ఉంటుంది. దాని పేరు రివర్స్ వరల్డ్. ఇంకా ఇప్పుడు ఆ గిరటినాకి ఆర్కియస్ మీద, పోకెమాన్ ప్రపంచం మీద పగ తీర్చుకోవాలి అనే కోపం అయితే లేదు. ఎందుకంటే అది మన హీరో అయిన యాష్ గిరటినాకి ఆ పోలికలు ఉండకుండా దాన్ని శాశ్వతంగా తీసేశాడు. ఎందుకంటే పోకెమాన్ మూవీ 11 గిరటినా యొక్క మూవీలో యాష్ గిరటినాని మంచిగా మారుస్తాడు. దాని తర్వాత నుంచి మనుషుల మీద, పోకెమాన్ల మీద గిరటినాకి ఎక్కువ కోపం పోయింది. సో
ఇది ఇవాల్టి మన వీడియో. సో ఫ్రెండ్స్, ఇది నా ఫస్ట్ పోకేమాన్ టాపిక్ వీడియో కాబట్టి నేను కాస్త తక్కువ ఇన్ఫర్మేషన్ ఇవ్వగలిగాను. కానీ నాకైతే ఇంత ఇన్ఫర్మేషన్ చాలు అని అనిపిస్తుంది. సో ఫ్రెండ్స్, నేను ఇంత కష్టపడ్డాను కదా, ఎందుకు మీరు వీడియోని ప్లీజ్ లైక్ ఇంకా షేర్ చేసి వీడియో ఎలా ఉందో కామెంట్ చేసి అండ్ ఫైనల్లీ సబ్స్క్రైబ్ చేసుకొని నోటిఫికేషన్ బెల్ ఆల్లో పెట్టుకుంటే నేను చాలా చాలా సంతోషపడతాను. సో ఫ్రెండ్స్, మీట్ యు ఇన్ నెక్స్ట్ వీడియో. అంతవరకు మీ తెలుగు సైనింగ్ ఆఫ్.